คิวงานปังอย่างต่อเนื่อง รถแห่ 12 ล้อ สาวน้อยเพชรบ้านแพง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับ เข้าสู่ช่องไทยซีเกตชาแนล มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องครับ ทักทายไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ขอบคุณที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยงช่องไทยซีเกตชาแนล มาเว้าฮอดคิวการคิวงานก่อนครับ สาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ มื้อนี้สาวน้อยเพชรบ้านแพง ไปพักแรมเนาะ ทางด้านอำเภอวิเชียรบุรี จังหวัดเพชรบูรณ์ หลังจากทางกำนครสวรรค์ประกาศยกเลิก ส่วนสาวน้อยลำเพลินโชว์ครับ วัดโพธิ์ชัย ตำบลบ้านเดื่อ อำเภอเมือง จังหวัดอุดรธานี มื้อแลงก็ว่าสิไปเยี่ยมไปเยือนจักนิดจักหน่อยครับ อยู่ใกล้หม่องเฮ็ดการเฮ็ดงานเนาะ ก่อนสิกลับบ้านกลับซ่อง สิแวะไปเบิ่งจักนิดจักหน่อย อยู่ใกล้หม่องใดไปให้กำลังใจกันหม่องหั้นครับ ล่าสุดรถแห่ออกมาใหม่ๆ เอี่ยมๆ แต่คุณภาพคับแก้ว งานเข้าแบบรัวๆ บอสโจได้ออกมาประกาศครับ ทางด้านหยังครับนี่ เพจสาวน้อยเพชรบ้านแพง สาวน้อยเพชรบ้านแพงแฟนเพจ ได้ออกมาประกาศแบบนี้ครับพี่น้อง รถแห่ 12 ล้อ สาวน้อยฟีเวอร์ กระแสมาแรงเกินต้าน วันนี้งานเข้ารัวๆ ห้างานรวด รถแห่สาวน้อย 12 ล้อ งานเข้ารัวๆ วันนี้รวดเดียวถึงห้าคิวงาน รับงานทั่วราชอาณาจักร ภาคอีสาน ภาคเหนือ ภาคกลาง เรียกใช้งานได้ ตอนนี้คิวแน่นแล้ว ทีมงานสาวน้อยเพชรบ้านแพงขอขอบพระคุณเจ้าภาพทุกท่านที่ให้ความเมตตาและความไว้วางใจความสนุก ตารางงานที่เข้ามาของวันนี้ วันที่ 1 คิวงานที่ 1 เนาะ วันที่ 28 มีนาคม 2569 10 นาฬิกาถึง 13 นาฬิกา หมู่ 9 บ้านกอก ตำบลกอก อำเภอจตุรัส จังหวัดชัยภูมิ งานที่ 2 6 มีนา 2569 7 นาฬิกาถึง 10 นาฬิกา งานบ้านท่าเสา ตำบลเพชรนคร อำเภอหนองไผ่ จังหวัดเพชรบูรณ์ งานที่ 3 วันที่ 18 เมษา 2569 12 ถึง 15 นาฬิกา บ้านหนองบัวโคก อำเภอจตุรัส จังหวัดชัยภูมิ งานที่ 3 วันที่ 29 เมษา 2569 21 ถึง 24 นาฬิกา บ้านบางยาง อำเภอกระทุ่มแบน จังหวัดสมุทรสาคร และคิวงานที่ 5 วันที่ 15 เมษายน 69 เวลา 21 เวลาเลิกบ่จำกัดครับ บ้านดงบัง หมู่ 4 ตำบลดงเมืองแอม อำเภอเขาสวนกวาง จังหวัดขอนแก่น นั่นคือคิวการคิวงานครับ สาวน้อยรถแห่ 12 ล้อ เจ้าภาพเจ้าการเจ้างานครับ ผู้ใดสนอกสนใจ ตอนนี้ทักเข้าไปได้ครับ อยากได้อุ๋งอิ๋งบ่ อุ๋งอิ๋งพร้อมครับ ถ้าหยังครับ ถ้าวงใหญ่นี่เล่นบ่เกิน 100 กิโล บอสโจประกาศออกมาแล้วครับ เว้ากันแล้ว อุ๋งอิ๋งสามารถรับงานได้ บ่เกินนี้ครับ รถแห่เล่นบ่เกิน 100 โล จากวงใหญ่ หล้าน้อยอุ๋งอิ๋งสามารถมาได้ เจ้าภาพเจ้าการเจ้างานผู้ใดสนอกสนใจ ได้รถแห่ อยากได้หล้าน้อยอุ๋งอิ๋ง ติดต่อสอบถามได้ครับ พี่น้องมิตรหมอแคนแฟนหมอลำ เจ้าภาพเจ้าการเจ้างาน ถือว่ารถแห่สาวน้อยเพชรบ้านแพงตอนนี้ครับ กำลังเป็นกระแสนิยม ได้รับความสนอกสนใจมากมาย จากคิวการคิวงานครับ มื้อหนึ่งห้าคิวการคิวงาน จองเข้ามา เจ้าภาพโทรเข้ามาบ่ขาดสายครับ ณ ปัจจุบันนี่ ถือว่าเป็นรถแห่ที่ไฮเทค ทันสมัย ทันสมัยที่สุด ณ ยุคปัจจุบันนี่ก็ว่าได้ ในเขตภาคอีสาน ในเขตจังหวัดมหาสารคาม ถือว่าเป็นรถแห่ที่สร้างความหยังครับ สร้างความอลังการ แบบจุกๆ ให้กับเจ้าภาพเจ้าการเจ้างานผู้ว่าจ้าง บ่ว่าจะเป็นนักร้องชาย นักร้องหญิง นักร้องชายนี่เปิดโตไปแล้ว นักร้องแม่หญิงสิเปิดโตวันที่ 11 เพิ่นว่า เพิ่นโพสต์ออกมาแล้วครับ ทางด้านบอสโจเนาะ ว่าสิเปิดโตวันที่ 11 ได้คนนี้มาเนี่ยคุณภาพแน่นอน บ่ว่าจะเป็นการเอนเตอร์เทน บ่ว่าประสบการณ์อยู่บนรถแห่ คร่ำหวอดอยู่ในวงการ ถือว่าเพิ่นเฮ็ดเพิ่นสร้างเพิ่นแปลงขึ้นมานี่ เพื่อหยังครับ เพื่อเอาใจเจ้าภาพเจ้าการเจ้างาน ทุ่มทุนบ่น้อยล้านครับ สำหรับรถแห่ 12 ล้อสาวน้อยเพชรบ้านแพง จาก 6 ล้อ 10 ล้อ กลายมาเป็น 12 ล้อ ณ ปัจจุบัน มื้อนี้ครับเป็นการทดสอบทดลองระบบเสียงใหม่ หลังจากที่หยุดพักไปแต่งไปเติมไปเสริม บ่าย 2 โมงโดยประมาณ เพิ่นได้เว้ากันแล้วครับ มื้อคืนผู้ใดได้เบิ่งคลิปทางช่องเสี่ยนนท์เนาะ หล้าน้อยอุ๋งอิ๋งสิไปขึ้นโชว์ ขึ้นหยังครับ ขึ้นไปทดสอบระบบ บ่าย 2 โมง พี่น้องมิตรหมอแคนแฟนหมอลำมีนัดกัน มีนัดกันครับ มื้อนี้ครับ บ่าย 2 โมง สำหรับหล้าน้อยอุ๋งอิ๋งเนาะ นี่ครับ โพสต์ภาพยืนยัน นี่ ภาพนี้ครับ ยืนยัน สองพ่อลูก สำหรับหล้าน้อยอุ๋งอิ๋ง ผู้ใดอยากจะได้ครับ ประกาศออกมาก่อนหน้านี้ก็คือคิวการคิวงานพู้นครับ ข้ามปี สำหรับหล้าน้อยอุ๋งอิ๋ง ขนาดรถแห่ยังจองข้ามปี ขอบคุณพี่น้องครับที่ได้มาเบิ่ง ขอบคุณพี่น้องที่ได้มาแยงช่องไทยศรีเกษแชนแนล เบิ่งแยงสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลง พ้อกันคลิปหน้าครับ อยู่ดีมีแฮงสู่คู่สู่คน สบายดีครับผม